나비보 했다고요? 그거 제가 연습 중이거든요. 그래서 살짝만 해보면. 여기 보세요. 여기 천재 강아지가 있어요. 좀 긴데? 여기 보세요. 여기 천재 강아지가 있어요. 나비보에 따로 응용해서. 여기 보세요. 여기 천재 강아지가 있어요. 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 여기 보세요. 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 천재 강아지가 여기 있어요. 여기 있어요. 여기 보세요. 천재 강아지가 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 여기 있어요. 저는 재채기도 노래로 해요. 그러니까 해추 노래 식으로. 감사합니다. 노래 식으로. 해추 노래 식으로. 해보고 싶어 이거. 안 되는데? 하면 안 돼? 됐다! 성공.